안녕하세요. 안녕하세요. 네네네. 안녕하세요. 네. 네. 토탈 7시간 주무신 중에서 몸부림을 좀 치셨나요? 네. 429번 호흡을 측정이 됐거든요. 그 중에서 575번 정도가 코를 골았다고 기계가 인지했기 때문에 호흡을 3번 쉬는 동안 한 번 인지한 거니까 처음부터 끝까지 그냥 시종일관 코를 고셨어요. 시종일관. 실제로 소음을 측정해 보니까 평균적으로 33dB 이상이 나왔어요. 심할 때 소음이 60dB를 초과했고요. 제가요? 심할 때 소음이 60dB를 초과했고요. 제가요? 네. 60dB이면 고속도로에 갑자기 지방이 노출되는 환경이에요. 거기에서 경증 수면 무호흡 단계로 이행 중이거든요. 그래서 경증 수면 무호흡이라는 게 얘기하는 것은 시간당 6번 정도의 무호흡, 저호흡이 발견됐어요. 입을 인중에서 이 아래를 가로질러서 이렇게 붙이시고 계속 수면을 취하시면 숨 쉬는 게 좀 나을 거예요. 아우. 이거를 처음 해보는 거나 저거를 처음 해봐서 소리가 여기 나오니까 처음 해보는 사람 되게 힘들더라고요. 이렇게 다 붙이고요. 이게 뭐야? 소리가 안 나잖아. 소리가 안 나요. 소리가 안 나요. 테이프 짝 전의 소리예요. 너무 궁금해요. 이게 지금 결과가 어떻게 나왔을지. 우린 더 궁금해, 진짜. 아니, 정말 테이핑을 했을 때 어떤 변화가 있었는지. 아니 일단 저기 청소만 테이핑을 들어도. 했을 때 네. 소리가 굉장히 낮았거든요. 거의 낮은 소리가 정도가 없었어요. 아니라 거의 저는 이렇게 소음 제거한 것처럼 지금 들렸거든요. 기절한 줄 알았어. 일단은 본인이 몸의 변화가 컨디션이 다음날 아침에 개운하고 틀려요. 잘 잔 것 같아요. 정말 진짜 틀려요. 이 테이핑 그래요? 했을 때하고 안 했을 때하고 이게 방송이라서 그런 게 아니라 네. 자고 일어났을 때도 틀리고 일단 생활하는 몇 번 안 했지만 그 이후에 계속 테이핑 하고 네. 자랐어요. 네. 계속했어요. 네, 계속 했어요. 근데 그렇게 했을 때 좀 전체 몸의 변화라든가 어떤 느낌이냐면 네. 일단 호흡 자고 일어나면 굉장히 좀 머릿속이 답답하고 그랬었거든요. 자고 일어나면 묵직하고. 왠지는 모르지만 저는 어쨌든. 근데 묵직하고. 테이핑을 하고 자고 일어난 다음 날은 어땠냐면 이 머리 쪽 여기가 좀 이렇게 뻥 뚫린 듯한 느낌. 시원한 개운한 느낌 있잖아요. 네. 그러니까 이렇게 작은 길로 가다가 왠지 큰 길로 나간 거예요. 제가 이 테이핑하고 전에는 입이 아침에 일어나면 입이 칼칼하고 해가지고 제일 먼저 물 먼저 찾았거든요. 근데 한 다음에 입이 왠지 촉촉하더라고요. 그런데 깜짝 놀란 거예요. 이게 이 테이프를 붙이는 것만으로 이게 가능한 건가? 일단 중요한 건 이정용 씨가 네. 테이핑을 한 후에 이제
그 검사 결과가 또 나왔잖아요. 네. 그게 전후 어떤 차이가 있을지 궁금한데요. 그 결과를 보여드리겠습니다. 화면 주세요. 진짜 궁금해요. 자, 실제로 코골이 횟수가 현저하게 줄었어요. 우와. 1429번의 호흡 중에서 575번이 감지가 됐어요. 첫날은 잘 못 주무셨어요. 시간이 예, 워낙 예, 짧게 예. 나왔고요. 예. 맞아요. 두 번째 날은 그렇게 테이핑을 하고 주무시니까 수면 시간도 연장이 되고 코골이 횟수가 3,000번이 넘는 호흡 중에서 52회. 결과적으로는 저건 아주 정상인의 수치. 이야. 아주 정상인의 수치로 감소했습니다. 다음 데시벨. 자, 처음에는 예, 69.8 예, 최고 소음이 데시벨이 최고였죠. 69.8데시벨. 그러니까 고속도로에서 막 이렇게 트로피 지나가다는 그 와. 정도 소리의 소음이 나왔는데요. 테이핑을 하고 난 이후의 최고 데시벨은 불과 30데시벨밖에 안 나왔습니다. 집안에 존재하는 소음이 거의 30데시벨이거든요. 그러니까 거의 보이지 않았다라고 아주 정상이라고. 이게 그냥 첫날 처음 해보신 거잖아요. 처음 해본 거예요. 저 깜짝 놀란 게 저는 오늘 이 자리에 와서 제일 궁금했던 게 이 수치의 어떤 변화가 가장 네. 궁금했거든요. 왜냐하면 저는 20년 이상을 코골이 때문에 고생을 했으니까. 근데 이렇게 현저하게 변하는 거 저도 깜짝 놀랐어요. 일단 뭐 코골이 횟수 자체가 575회에서 52회로 줄었다는 건 뭐 거의 정상이라는 얘기니까. 야, 대단한데요. 이제 여기 하나 더 남아있죠. 무호흡 증세가 어떻게 되는지 보겠습니다. 그게 중요한 거야. 처음에는 6회였어요. 그렇죠? 1시간당 5회 미만이 정상 수치인데요. 예. 6 정도 나왔습니다. 그러니까 코골이가 굉장히 심하지만 경증 수면 무호흡 단계로 이행하는 그런 단계의 상황에서 그 테이핑을 하고 난 이후로 5 미만의 수치 4로 감소했어요. 그래서 일단은 시간당 4회면 그대로 열심히 계속 저희들 하는 그 테이핑 방법들 따라 하시고 몸 관리 잘 하시면 뭐 앞으로도 좋은 결과가 계속 있을 걸로 보입니다. 선생님 그럼 저 정상이 된 겁니까? 현재로서는 정상입니다. 그런데 저건 내일도 변할 수 있어요. 다시 나빠질 수 있습니다. 그렇기 때문에 항상 그 테이핑 하고 주무시고 몸 관리 잘 하시고 몸을 무리하거나 스트레스를 주지 않기 위한 노력들을 잘 하셔야 됩니다. 나는 지금도 기가 막힌 거예요. 이 테이핑 하나만으로 테이프 그냥 2개 붙이는 것만으로 이런 변화가 있었다는 게 사실 저는 너무 깜짝 놀랐어요. 돈이 드는 일도 아니잖아요. 그러니까요. 또 뭐 김 박사님께서 무슨 아주 어려운 걸 주신 것도 아닌데 이 결정적인 비법 하나로 지금 코골이 때문에 고생하시는 많은 분들이 행복해지실 것 그러니까. 같은 그런 이거 예감이 어마어마한 있어요. 거예요. 눈물이 납니다, 눈물이 나. 그럼 집에서 할 때